เรียบร้อยจ้า ตำป่ามาเด้อพี่น้องสู่ผู้สู่คน มาเด้อท่านผู้ชมสู่ผู้สู่คน มากินตำป่านำสาวขอนแก่นจ้า อันนี้ก็บักพริกแห้งเด้อจ้ะ ใส่บักพริกแห้งลงไปตำ ใส่พริกดิบลงไปนำพี่น้อง ผสมจักหน่อย โบ้ย กินบักพริก ใส่ชูรสลงไปจ้า ชูรส ชูรส ใส่ชูรสก็ใส่น้ำปลาร้าลงไปพี่น้อง ปลาร้านี่ตำเฮ็ดเองเด้อพี่น้อง 5 ช้อนทั้งเบิดจ้ะ เสร็จแล้วก็ใส่บักเขือเคี่ยวฝรั่งลงไปพี่น้อง หน่วยใหญ่ๆ เนื้อหลายๆ น้ำมันก็หลายพร้อม ยามเฮาตำออกมาพี่น้อง เพราะบักเขือเคี่ยวไทยเฮาบ่มีเนาะ บักเขือเทศไทยเฮานะ เรียบร้อยแล้วก็ใส่บักลาหม่อนลงไปพี่น้อง โดยที่บักนาวเฮาบ่มี บักลาหม่อนฝรั่งล่ะพี่น้อง ใส่ลงไป หอมพี่น้อง เปียกมันหอม เอาบัดนี้ตำ ยั่วยั่วยั่วเข้าไปพี่น้องบัดนี้ โอ้ย หอมเปียกบักนาวพี่น้องเอ้ย ก็อยากให้เจ้าได้มากินนำหา ตำป่าสูตรสาวขอนแก่น สาวอีสานแดนไกลจ้า โอ้ย แซ่บแซ่บจ้า ใส่บักหุ่งลงไปพร้อม นิดนึงจ้ะ ยั่ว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  พอเป็นพิธีจ้ะพี่น้อง เสร็จแล้วก็ใส่กุ้งกับฮอทดอกลงไปจ้ะ ฮอทดอกฝรั่งเลยจ้ะ ใส่ผักแขวเลื่อยลงไปพี่น้อง ผักแขวเลื่อยก็คือผักชีฝรั่งล่ะพี่น้อง เพื่อสิได้รสชาติตำป่า ใส่ถั่วงอกกับผักบุ้งสดลงไปพร้อมพี่น้อง สวัสดีจ้า พ้อกันกับพี่น้อง มากินตำบักหุ่ง ตำมั่ว ตำป่านำกันพี่น้อง กินแล้วสิพาลงสวนเนี่ยพี่น้อง บัดนี้พ่อใหญ่ตื่นขึ้นมาพ้อพอดี เจ้าเฮ็ดอิหยังกิน พะนะ ป๊าด ตาแซ่บแท้มา แต่ข้อยกินนำบ่ได้เด้อ ว่าซั่นว่า กินแล้วสิพาเข้าสวนพี่น้อง Fine, fine. อย่าเลย ผักบุ้งกะปลูกเองพี่น้อง ตลกจริง ผักปลอดสาร ย้อนบ่ได้เข้าไปในตัวเมืองจักเทื่อพี่น้อง ในตัวฮัมบวร์กจักเทื่อ ก็เลยบ่ได้บักหอยเชอรี่ ฝากหมู่ไป หมู่ว่าเบิดพะนะ ให้เป็นคนที่กินแบบนี้ค่อยๆอยู่ได้ มีพลังขึ้นมาทันที กินอิ่มแล้วก็พามาชมบักเขือพี่น้อง บักเขือเปาะอันนี้ของข้อยนี่ยกเอามาไว้อันข้างบ้านหม่องซ่อมรถพ่อใหญ่เนาะ เพราะว่าหยังวะติ เพราะว่าแต่ก่อนมันอยู่ในสวนหย่อมข้อย แล้วมันอยู่ในพื้นดิน แล้วบัดนี้มดดำมาขึ้นแหมพี่น้อง ข้อยย้านมันเป็นเพี้ย บ่แม่นย้านเป็นหรอก ข้อยเห็นเพี้ย ข้อยก็เลยยกขึ้นมาไว้ที่สูงพี่น้อง บักเขือข้อยกำลังออกดอกพี่น้อง เบิ่งแหน่ เอ้ย แต่สะออนบ่ มึงจะว่าเบิ่งแหน่พุ้นน่ะ สะออนนำกันพี่น้อง ปีแรกที่ข้อยมาอยู่เยอรมัน แล้วก็ครั้งแรกที่ข้อยได้ปลูกผักปลูกบักเขือเนาะ อันนี้ก็เป็นดอกมัน ดอกมันออกมาแล้ว บัดนี้ก็ส่วนนี้ก็เป็นดอกมันคือกัน แต่ว่าอันยอดที่เห็นบ่พี่น้อง ยอดที่มันอยู่ข้างบนหม่องนี้ คือข้อยตัดมันออกเด้อพี่น้อง ข้อยคล้ายๆว่ามันสิเป็นยอดสุดแล้ว ข้อยเลยตัดมันออกเลยจ้ะ ตัดมันถิ่มไปเพื่อสิให้กิ่งอยู่ข้างล่างที่มันอันอยู่ข้างล่างออกมาให้มันเติบโต ให้มันออกมาเจริญเติบโตเต็มที่จ้ะพี่น้อง เพื่อสิบ่ได้แย่งอาหารการกินของข้อยเนาะ นี่ก็คือตัวนี้ข้อยเดาๆเฮ็ดไปพี่น้อง เบิ่งนะ สะออนนำกันบ่พี่น้อง เพิ่นจะได้กินอิ่มกินเต็ม ข้างบนนี่เก้ากระถางเลยจ้ะพี่น้อง เก้ากระถางกัน เก้ากระถาง แต่สะออนนำกันพี่น้อง แต่จะได้กินอิ่มกินเต็มอยู่ดอก ปีแรกจ้ะ เอาล่ะพี่น้อง คลิปนี้ก็ขอจบลงไว้ส่ำนี้เด้อพี่น้องเด้อ ท่านผู้ชมเด้อ สิขอตัวไปอันถอนหญ้าสวนหย่อมฝั่งในนั้นหลังบ้านทางพุ้นก่อนพี่น้อง ชอบก็กดไลค์ ถูกใจก็กดติดตามเพื่อเป็นกำลังใจให้สาวเมืองขอน ประคุณเสียงแคนดินแดนผู้สาวมักม่วนนี่เด้อจ้า บ๊ายบายจ้า